ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިއަދު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ޝަރީއަތު މަޖިލީހުގެ މި ކޯޓުގެ ނަންބަރު 2022HC-A/470 އަށް ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގެ ދަށުން އަޅުގަނޑުމެން މި ބަލަނީ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލް ނަންބަރު 151/VTR/2021 ނަންބަރު މައްސަލަ. މި މައްސަލަ އިސްތިއުނާފު ކޮށްފަ މިވަނީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. އިސްތިއުނާފު ރައްދުވަނީ ޢަބްދުލް ޣަފޫރު ޢަލީ، ކަނަންދޫ، ސީން، މަރަދޫ. ރެކޯޑަށްޓަކާ އިސްތިއުނާފު ކުރައްވާ އަދި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ތަޢާރަފްވުމަށް ފުރުޞަތު އަރުވަން. ފުރަތަމަ އިސްތިއުނާފު ކުރައްވާ ފަރާތަށް ފުރުޞަތު އަރުވަން. އަޅުގަނޑު މި އިސްތިއުނާފު ކުރާ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މި ގާނޫނީ ވަކީލުންގެ ގޮތުގަ އައްޔަން ކުރައްވާފަ މިވަނީ މުއިއްޒު އެންޑް ކޯ އެލްއެލްޕީ. އެ ޕާޓްނަރޝިޕްގެ ފަރާތުން ވަކީލެއްގެ ގޮތުން އަޅުގަނޑު ފާތިމަތު ޝިފާނާ. އައިޑީ ކާޑް ނަންބަރު. އައިޑީ ކާޑް ނަންބަރަކީ A0559173. އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް ފުރުޞަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އިސްތިއުނާފު ރައްދުވާ ޢަބްދުލް ޣަފޫރު ޢަލީގެ ފަރާތުން ވަލީދު އިބްރާހިމް މަނިކް. އަޅުގަނޑުގެ އައިޑީ ކާޑް ނަންބަރަކީ A128391. އެންމެ ފުރަތަމަ ހަމަ ޝަރީއަތް ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން މި ތާވަލު ކުރީ 11 ގަޑި 15 ގަ. އެހެންނަމަވެސް އިތުރު 10 ގަޑި 15 ގެ މައްސަލަ މި ކޯޓުގަ ހިނގަމުން ދިޔުމާ އަޅުގަނޑުމެން މި ބެންޗުގަ ހިމެނޭ ފަނޑިޔާރުން އެ ބެންޗުގަ ތިބުމާއެކު ކުޑަކޮށް ލަސްވެގެން މި ދިޔައީ. އިނގޭތޯ؟ އެހެން މާފަށް އެދެން. އަޅުގަނޑުމެން ހަމަ ތާވަލުގެ އެއްގޮތަށް މި މައްސަލަ އަޅުގަނޑު ކުރިއަށް ގެންދާނެ 12 ޖެހުމާ ހަމަޔަށް. އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ކުރިއަށް ގެންގޮސްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު މި ސަން އިންވެސްޓްމަންޓްސްގެ ފަރާތުން ފާތިމަތު ޝިފާނާ އިސްތިއުނާފީ ނުކުތާތައް އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމަ ނުކުތާއަކީ، އިސްތިއުނާފު ރައްދުވާ ޢަބްދުލް ޣަފޫރު ޢަލީއަކީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑްގެ މުވައްޒަފެއްކަން ސާބިތުވާ ވަރަށް އިސްތިއުނާފު ކުރާ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑުން ހެކި ހުށަހަޅާފަ ވަނިކޮށް، ޢަބްދުލް ޣަފޫރު ޢަލީއަކީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ މުވައްޒަފެއްކަމަށް ކަނޑައަޅުއްވާ، އިސްތިއުނާފު ކުރާ ފަރާތަށް ރައްދުވާ ގޮތަށް މައްސަލަ ހިންގަވާފަ ވަނީ ވަޒީފާއާ ބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާގެ މަފްހޫމާ ޚިލާފަށް، އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2012/HCA/271 ވަނަ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ސާބިތުކުރުމުގެ ބުރަ އުފުލުމާ ގުޅޭގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2010/SCA/2 ވަނަ ގަޒިއްޔާގަ ކަނޑައަޅުއްވާފައިވާ އުސޫލުތަކާ ޚިލާފަށް ކަމަށްވުން. ދެވަނަ އިސްތިއުނާފީ ނުކުތާއަކީ، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން މައްސަލަ ނިންމެވުމުގަ މައްސަލައިގަ ހުށަހެޅިފައިވާ ލިޔެކިޔުމަށާ ހާޒިރުކުރެވުނު ހެކިންގެ ހެކިބަހަށް ރިޢާޔަތް ކުރައްވާފަ ނުވާކަން. އަޅުގަނޑު މި ޚުލާސާކޮށް ދަންނަވާލާނަން މި މައްސަލައިގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް މައްސަލަ ހުށަހަޅާފަ ވަނީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑަށް ރައްދުވާ ގޮތަށް. އެފަރާތުން މަސައްކަތް ކުރަމުން ދިޔައީ ސަން އަކުއާ އިރުއެލި ރިސޯޓު ކިޔާ ރިސޯޓެއްގަ. އެ ރިސޯޓުގެ ރެސިޑެންޓް މެނޭޖަރު ކަމުގެ މަގާމުން އެފަރާތް ވަކިކޮށްފަ ވާތީވެ، މަގާމުގަ ހުރި މުއްދަތުގެ މުސާރަޔާ އަދި ވަޒީފާއިން ވަކިކުރުމުގެ ސަބަބުން ލިބުނު ގެއްލުމުގެ ބަދަލު ހޯދުމަށް އެދި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް އެ މައްސަލަ ހުށަހަޅާފަ ވަނީ. ދެން އެ މައްސަލަ ޓްރައިބިއުނަލަށް ހުށަހެޅުމާ ގުޅިގެން އިޖުރާއީ ނުކުތާއެއް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގަ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ނެގި. އެއީ މި މައްސަލަ ހަގީގަތުގަ ރައްދުވާން ޖެހޭ ފަރާތަކީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ނޫންކަމަށް، އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑް އަށް ކަމަށް ފާހަގަކޮށް، ދެން އެގޮތުގެ މަތިން މި މައްސަލަ ހުށަހަޅާ ފޯމު އިސްލާހު ކުރުމަށް ވެސް އަނެއް ހުށަހަޅާފަވޭ، އެދިފަވޭ. އެހެންނަމަވެސް އެގޮތުގެ މަތިން މައްސަލަ ރައްދުވާ ފަރާތް އިސްލާހު ކުރައްވާފައެއް ނުވޭ. ދެން މި ސަން އިންވެސްޓްމަންޓްސްގެ ފަރާތުން މި ހުށަހެޅުއްވި މި ފޯމު އިސްލާހު ނުކުރައްވާ ކަމަށް ވަންޏާމުން މި އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑް މި މައްސަލަ ތަދަޚުލް ކުރުމަށް، އެއީ ހަގީގަތުގަ މި ޢަބްދުލް ޣަފޫރު ޢަލީއަށް ވަޒީފާ ދިން ފަރާތަކީ އެ ކުންފުނި ކަމަށް ވާތީ. ދެން މީގަ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މައްސަލަ ރައްދުވާ ފަރާތް ބަދަލުކުރުމަށް އިންކާރުކުރި ސަބަބަކީ އެފަރާތާ އެކު ސޮއިކޮށްފަ އޮތް ވަޒީފާގެ އެއްބަސްވުމުގަ އެމްޕްލޯޔަރެއްގެ ގޮތުގަ ބަޔާންކުރެވިފަ މިވަނީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް. ދެން އެހެން ނަމަވެސް އޭރު ޓްރައިބިއުނަލްގަ މި ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ބުނެފަވަނީ އެތާގަ އެމްޕްލޯޔަރގެ ނަމުގެ ގޮތުގަ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ޖެހިފަވަނީ އޮޅުމަކުންނޭ. މުޅި އެއްބަސްވުމަށް ބަލާލުމުން ވެސް މައްސަލަ ރައްދުވާ ފަރާތް މިހާރު އިސްތިއުނާފު ރައްދުވާ ފަރާތް ވަޒީފާ އަދާކުރި ރިސޯޓުގެ ނަމާ ވަޒީފާ އަދާކުރި ތަނާ އެ ހުރިހާ އެއްޗަކުން ވެސް އިނގޭނެ މި ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ދަށުން ހިންގާ ރިސޯޓެއް ނޫންކަން. ދެން އެކަން އިތުރަށް ސާބިތުކުރުމުގެ ގޮތުން އިތުރު ލިޔެކިޔުންތައް ވެސް ހުށަހަޅާފަވޭ. އެހެން ނަމަވެސް އެ މި ސަން އިންވެސްޓްމަންޓްގެ ފަރާތުން ހުށަހެޅި ހުށަހެޅުމަށް އިޖުރާއީ ނުކުތާއަށް ޓްރައިބިއުނަލުން މި ބަލައިގެންފައެއް ނުވޭ. ދެން މައްސަލާގަ ޖަވާބުދާރީވާން އެންގެވީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑަށް. ދެން އެންގެވުމުން ވެސް ދެން ހަގީގަތުގަ ވަޒީފާ ދިން ފަރާތަކީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ނޫން ކަމަށް ވާތީ މައްސަލާގަ ފުރިހަމަ ގޮތެއްގަ އެފަރާތަށް ޖަވާބުދާރީ ނުވެވޭނެތީ ހަމަ ކުރިން ވެސް ފާހަގަކުރި ކަންތައްތައް މައިގަނޑު ގޮތެއްގަ މި މައްސަލާގަ ފާހަގަކޮށްފަވަނީ. ދެން ޓްރައިބިއުނަލުން މި މައްސަލާގަ ނިންމެވީ ސަން އިންވެސްޓްމަންޓަށް މި މައްސަލާގަ މި އިޖުރާއީ އަދި މައުޟޫޢީ އަދުލުވެރިކަން ފުރިހަމަ ކުރެވިފަވާ ކޮށްފަވާ ކަމަށް ސާބިތު ނުވާ ކަމަށް، އެހެން އަންފެއާ ޑިސްމިސަލްއެއް ކަމަށް ކަނޑައަޅުއްވާ ދެން އެ މުސާރަ އެއްޗެހި ދޭން ކަނޑައަޅުއްވާފަ ވަނީ. ދެން ޓްރައިބިއުނަލްގަ މި ސަން އިންވެސްޓްމަންޓްގެ ފަރާތުން މި ހުށަހެޅި ލިޔެކިޔުންތަކުގެ އިތުރުން ދެ ހެކިން ވެސް ހާޒިރުކޮށްފަވޭ. އެގޮތުން މި ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑުން ހިންގާ ރިސޯޓުގެ އެޗްއާރް މެނޭޖަރު އަދި މި އޯޝަން އައިލެންޑްސުން މި ހިންގަމުންދިޔަ ސަން އަކުއާ އިރުއެލި ރިސޯޓުގެ އެޗްއާރް މެނޭޖަރު ވެސް ހާޒިރުކޮށް، މި މައްސަލަ އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑުން ހިންގާ ސަން އަކުއާ އިރުއެލި ރިސޯޓުގެ ރެސިޑެންޓް މެނޭޖަރުކަން ސާބިތުވާ މިންވަރަށް މި ހެކިބަސް ވެސް ނެގިފަ ވަނީ. އަދި އޭގެ އިތުރުން މައްސަލަ ހިނގަމުން ދިޔައިރު އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑުން ވެސް އެފަރާތުގެ ލެޓަހެޑްގައި ހަމަ ސިޓީއެއް ވެސް ޓްރައިބިއުނަލަށް ފޮނުވި މި އަބްދުލް ޣަފޫރު އަލީއަކީ ތިމަންނަމެންގެ ވަޒީފާގަ ހުރި ފަރާތެކޭ. އެހެން ނަމަވެސް ޓްރައިބިއުނަލުން އެ ސިޓީ ވެސް ބަލައިގެންފައެއް ނުވޭ. އެއީ މައްސަލާގެ ހަސްމަކަށް އެފަރާތް ނުވާ ކަމަށް ބަޔާންކޮށް. އެހެންނަމަވެސް މި މައްސަލާގަ އެއްވެސް ވަރަކަށް ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑަކަށް ޖަވާބުދާރީ ވެވޭނެ މައްސަލައެއް ނޫން ކަމަށް ވާތީވެ، އެގޮތުގެ މަތިން މައްސަލާގެ މައުޟޫޢީ ގޮތުން ޖަވާބުދާރީ ވެފައެއް ނުވާނެ. ދެން ދެވަނަ އިސްތިއުނާފީ ނުކުތާގައި އަޅުގަނޑު ހަމަ މި ފާހަގަކުރި ކަންތައްތައް ދެން ހަމަ ހުލާސާ ގޮތެއްގަ ފާހަގަކުރަން އޮތީ ހެކިންގެ ހެކި ބަހަށް ރިއާޔަތް ނުކުރައްވާ ކަމަށް. ދެން މި މައްސަލާގަ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މި ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގަ މި އިޖުރާއީ އިއުތިރާޒް ތިގޮތަށް ނެންގެވީމަ ނިންމާނީ މައްސަލަ ނިންމަވާއިރުގަތޯ ނޫނީ އެއާ މެދު ނިންމަވާފަތޯ ކުރިއަށް ވަޑައިގަންނަވަނީ؟ އެއާ މެދު ގޮތެއް ނިންމެވި. އެ ނިންމުން އިސްތިއުނާފް ކުރެއްވިންތޯ؟ ނޫން، ނުކުރޭ. އެހެން ނުކުރައްވާފަ މިހާރު މައްސަލަ ނިންމެވީމަ އެ އިޖުރާއީ ނުކުތާ މިހާރު ތި ނަންގަވަނީ. ދަށު ކޯޓަށް ތި ވިދާޅުވީ ޖަވާބުދާރީއެއް ނުވަމޭ އެގޮތަކަށް. އާދެ، އިޖުރާއީ ނިންމުން އިސްތިއުނާފު ކޮށްފައެއް ނުވޭ. އެހެންނަމަވެސް މައްސަލާގަ ޖަވާބުދާރީ ވާން އެންގުމުން، އެހެންނަމަވެސް މި މައްސަލަ ހަގީގަތުގަ ރައްދުވާން ޖެހެނީ ކޮން ފަރާތަކަށްކަން މި ބަޔާންކޮށް އިތުރު ހެކިތަކާ އެއްޗެހި ހުށަހަޅާފަ ވަނީ ޓްރައިބިއުނަލްގަ. އެހެންވީމަ މި މަރުހަލާގަ އެ ނިންމުން ތި ގެންނަވަނީ. އެގޮތަށް ޗެލެންޖް ކޮށްފަ ހަމަ މައުޟޫޢީ ގޮތުން ވެސް މައްސަލައިގެ ތެރޭގަ ހަމަ މި ތިފަރާތަށް ރައްދު ނުވާނެ ކަމަށް އެ ދިފާޢުގަ ތިބޭފުޅުން ކުރިއަށް ވަޑައިގެންނެވީ. މި މައްސަލާގަ މި ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އެދެނީ، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ 151/VTR/2021 ވަނަ މައްސަލާގަ އެ މައްސަލަ ރައްދުވަނީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑް ކަމަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ކަނޑައަޅުއްވާފަވަނީ ރަނގަޅަށް ނޫން ކަމަށް ވާތީ، އެ މައްސަލައަކީ ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑަށް ރައްދުވާން ޖެހޭ މައްސަލައެއް ނޫން ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ، ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑުން އަބްދުލް ޣަފޫރު އަލީ ވަޒީފާއިން ވަކިކޮށްފަވަނީ މައުޟޫޢީ އަދި، މާފުކުރައްވާ، އިޖުރާއީ އަދުލުވެރިކަން ގާއިމު ނުކޮށް، ވަޒީފާއާ ބެހޭ ގާނޫނުގަ ކަނޑައަޅާފައިވާ ހަމަތަކާ ޚިލާފަށް ކަމަށް ބުނެ، އެއީ އަންފެއާ ޑިސްމިސަލްއެއް ކަމަށާ، ވަޒީފާއާ ބެހޭ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ރާޔަށް ރިއާޔަތް ކުރައްވާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ގެއްލުމުގެ ބަދަލުގެ ގޮތުގަ ނަގައިދިނުމަށް ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ނިންމަވާފައިވާ 6 މަސްދުވަހުގެ އުޖޫރައާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ސަން އިންވެސްޓްމަންޓްސް ޕްރައިވެޓް ލިމިޓެޑްގަ ވަޒީފާ އަދާކުރިކަމަށް ބުނާ މުއްދަތުގަ އޭނާގެ މުސާރައާ އިނާޔަތްތަކުން އުނިކޮށްފައިވާ ކަމަށް ބުނާ 993,492 ރުފިޔާއަކީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ދައްކަން ޖެހޭ ފައިސާއެއް ނޫން ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ މި މައްސަލަ ނިންމަވާފަ. މީގަ ދެން އަދި އަޅުން ފާހަގަކޮށްލަން ބޭނުން މި މައްސަލަ ރައްދުވާ ފަރާތް ބަދަލުކުރަން މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެންމެ ފުރަތަމަ ވެސް އެދުނީ މީގެ މައްސަލާގަ އެވޮއިޑް ކުރާކަށް ނޫން. ހަގީގަތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތަށް ވެސް، ރައްދުވާ ފަރާތަށް ވެސް އޭރު މާ ރަނގަޅުވީސް، އަނެއް ރައްދުވާ ފަރާތް ބަދަލު ކުރިނަމަ، އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑުން ވެސް ހުރީ އެ މައްސަލާގަ ޖަވާބުދާރީ ވާން ތައްޔާރަށްކަން އަޅުމެން ޓްރައިބިއުނަލަށް ހުށަހެޅި މައްސަލަތައް މި ލިޔެކިޔުމުން އެބަހުރި އެނގެން. އެހެން އެއްގޮތަކަށް ޕްރޮސެސް އެވޮއިޑްކޮށް މި މައްސަލަ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑް ހަމަ އެއް ހިއްސާދާރުންތޯ ނޫނީ؟ އެއް ހިއްސާދާރު ހުރޭ. އެހެން ނަމަވެސް މި ސަން އިންވެސްޓްމަންޓްގެ އެއްވެސް ހިއްސާއެއް ނޯވޭ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑަކު. ދެން މީގަ މި އޮޅުން އަރާފަ މިވަނީ ބައިވަރު ކުންފުނިތަކެއްގެ ރެޖިސްޓަރޑް އެޑްރެސް ކަމަށް ސަން ސިޔާމް ބިލްޑިން ހުރޭ. ދެން ހަމަ އެގޮތުގެ މަތިން އެރި އޮޅުމެއް ކަމަށް ބެލެވެނީ. ދެން މީގަ ދެން ވަޒީފާ އަދާކުރާ ތަނާއި ހުރިހާ ކަމަކަށް ބަލާއިރު ދެން އަޅުމެން ހުށަހެޅި ލިޔެކިޔުންތަކުން ވެސް އެނގޭނެ ޕެންޝަން ދީފަ ވަނީ، މުސާރަ ދީފަ ވަނީ، އަދި ވަޒީފާގެ އެހެން ކަންކަން ވެސް ބަލަހައްޓާފަ ވަނީ، ފައިނަލް ސެޓަލްމަންޓަށް ދާންދެން ހުރިހާ ކަމެއް ވެސް ކޮށްފަ ވަނީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑުން. އެހެންމަ އެ މުވައްޒަފެއްގެ ކަންކަން ނޫން ކަމެއް އެހެން ކުންފުންޏަކުން ނުކުރާނެ ކަމަށް އަޅުމެން ބެލި ފަރާތުން ވެސް ހުދު ގަބޫލުކުރޭ އެފަރާތުގެ މުވައްޒަފެއް ކަން. އެހެން ނަމަވެސް ޓްރައިބިއުނަލުން ބައްލަވައިގެންފައި ބަލައި ނުގެން އެ އެއްވެސް ލިޔެކިޔުމެއް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދެންމެ ނިންމާލަމުން ވިދާޅުވެއްޖެ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް ހުދު ގަބޫލުކުރާ ކަމަށް އެފަރާތަކީ އޯޝަން އައިލެންޑްސްގެ މުވައްޒަފެއް ކަމަށް. އަޅުގަނޑު އެކަމަށް އިންކާރު ކުރަން. ދެން މި އަޅުގަނޑު އިސްތިއުނާފް މި ނުކުތާތަކުގެ ރައްދުގަ ފާހަގަކުރަން ހުރި ކަންކަމާގެން ކުރިއަށް ދާނަން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ޖެހިލާނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 97 ވަނަ މާއްދާއަށް. މި މާއްދާގަ ބަޔާންކޮށްފަ ވަނީ ވަޒީފާ ދޭ ފަރާތަކީ ކޮބައިކަން މި ވަޒީފާ ބެހޭ ގާނޫނުގެ ބޭނުމަށްޓަކާ ބަލާނީ ވަޒީފާގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފައިވާ ފަރާތެއް. އެހެންވީމަ ވަޒީފާގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ ވަނީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑާ މި އަޅުގަނޑު މި ތަމްސީލް ކުރާ އަބްދުލް ޣަފޫރު އަލީ. އެހެންކަމުން މި ވަޒީފާ ބެހޭ ގާނޫނުގެ ބޭނުމަށްޓަކާ ވަޒީފާ ދިން ފަރާތުގެ ގޮތުގަ ބަލަން ޖެހެނީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް. ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑުން ވަޒީފާ ދިނުމަށް ފަހުގަ އެ ކުޑާގެ ދަށުގަ އޮންނަ އެހެން ރިސޯޓަކަށް ވަޒީފާގެ ކަންކަން މި މަސައްކަތް ކުރުމަށް ހަމަޖެއްސުމަކީ އޭގެ މާނައަކީ ވަޒީފާގެ އެއްބަސްވުމުން ފެންނަން ހަގީގަތަށް މި ނަފީވެގެން ދާނެ ކަމެއް ނޫންކަން މި ސަމާލުކަމަށް ގެންނަން. ދެވަނަ ކަމަކަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުން ހަވާލާ ދެއްވާފި މި ކޯޓުގެ 2010-271 ވަނަ ގަޒިއްޔާ. އަސްލު ހަގީގަތުގަ މި ގަޒިއްޔާއަކީ އެއްބަސްވުމެއް ނެތް ހާލަތްތަކުގަ ރިއާޔަތް ކުރަން ޖެހޭ ކަންތައްތަކެއް ބަޔާން ކޮށްދީފައިވާ ގަޒިއްޔާއެއް. އެހެންވީމަ މި ހާލަތުގަ މި ގަޒިއްޔާ މި މައްސަލާގެ ތެރެއަށް ތަތުބީގު ކުރެވިގެން ދާނެ ކަމަކަށް ނުދެކެން. އެ މައްސަލައެއް ބަލާލީމަވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ވަޒީފާގެ އެއްބަސްވުމެއް އޮވެއްޖިއްޔާމު ފުރަތަމަ ބަލަން ޖެހެނީ ވަޒީފާގެ އެއްބަސްވުމަށްކަން. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު މި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުންވަނީ މި މަރުހަލާގަ ވެސް އަދި ޓްރައިބިއުނަލްގެ މަރުހަލާގަ ވެސް މި ވަޒީފާގެ އެއްބަސްވުމަކީ ބާތިލް، އެއްވެސް ސަބަބަކާ ހުރެ ބާތިލް އެއްބަސްވުމެއް ކަމަށް މި ވަކާލަތު ކޮށްފައެއް ނުވޭ. އެކަން ފާހަގަ ކުރުމުގެ އިތުރުން ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ދެންނެވުނު ވަޒީފާގެ އެއްބަސްވުމަށް ބަލާއިރުގަ އެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ ވަނީ، ވަޒީފާ ދޭ ފަރާތުން ސޮއިކޮށްފަ ވަނީ އޯޝަން އައިލެންޑްސްގެ މުވައްޒަފުންނެއް ނޫން. އޭގަ ސޮއިކޮށްފަ ވަނީ ގްރޫޕް މެނޭޖްމަންޓުގެ މުވައްޒަފުން. ގްރޫޕް HR މެނޭޖަރާ، ކްލަސްޓާ މެނޭޖަރާ، މިގޮތަށް ގްރޫޕް ހިއްސާވާ މި ރެޕްރެޒެންޓް ކުރާ ފަރާތްތަކެއް. އަޅުގަނޑު ތަމްސީލް ކުރާ ފަރާތް ރިޕޯޓް ކުރަން ޖެހޭ ފަރާތެއް ގޮތުގައި އޮތީ ގްރޫޕް ޖެނެރަލް މެނޭޖަރ. އެހެންވީމަ އަޅުގަނޑު ހުރިހާ ބޭނުމަށްޓަކާ ވެސް އަޅުގަނޑު ވަޒީފާ ދިން ފަރާތަކީ އޭގަ މި ޖަހާފައި ގޮތަށް ސީދާ އޯޝަން އައިލެންޑްސް ކުންފުނިން ކަމެއް މި ވަޒީފާގެ އެއްބަސްވުމަކުން ނެތް އެނގޭކަށް. އެހެންވީމަ މި އަޅުގަނޑު ބަލަން ޖެހެނީ ވަޒީފާގެ އެއްބަސްވުމުގެ ސީދާ އޮތީ ކީކޭތޯ. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 13 ވަނަ މާއްދާގެ މީމު. މި މާއްދާގަ ބަޔާންކުރަނީ ވަޒީފާގެ އެއްބަސްވުން އޮންނަން ޖެހެނީ ލިޔުމުން ކަމަށް. މިހެން އޮންނަ އިރުގަ މި މައްސަލަ އޭރުގަ ހުށައެޅިގެން ދިޔަ އިރުގަ އަމަލު ކުރަމުން ދިޔަ ހެއްކާ ބެހޭ ގާނޫނާ އަދި އިސްތިއުނާފް ކުރެވުނު އިރުގަ އަމަލު ކުރަމުން ދިޔަ ހެއްކާ ބެހޭ ގާނޫނުގެ 5 ވަނަ މާއްދާއަށް ބަލާއިރު ގާނޫނުން ލިޔުމުން އޮތުން ލާޒިމް ކުރާ ކަމެއްގަ ހެއްކެއްގެ ގޮތުގަ ފުދޭނީ ހަމަ އެ ލިޔުމެއް. މާނަޔަކީ މި ހާލަތުގަ ވަޒީފާ ދިން ފަރާތަކީ ކޮބައިކަން ސާބިތުކުރާ ހެއްކެއްގެ ގޮތުގަ ބަލަން ޖެހެނީ ވަޒީފާގެ އެއްބަސްވުން. އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ، އެހެންވީމަ އަޅުގަނޑު މި ފުރަތަމަ ނުކުތާޔާ ގުޅިގެން މި ބުނެލަން އެއްޗަކީ މި ޓްރައިބިއުނަލުން ސަން އިންވެސްޓްމަންޓާ ދެކޮޅަށް މި މައްސަލަ ކުރިއަށް ގެންގޮސްފަ ވަނީ ވަޒީފާ ބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާއާ ހިލާފަކަށް ވެސް ނޫނޭ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 271 ނަންބަރު ގަޒިއްޔާއަކާ ހިލާފަށް ވެސް ނޫނޭ. ދެން އެފަރާތުން ފާހަގަކުރަނީ 2011 SCA 2 ގަޒިއްޔާގެ ދަފު ސާބިތުކޮށްދިނުމުގެ މިންގަނޑާ ހިލާފަށް މި އަޅުގަނޑު ތަމްސީލްކުރާ އަބްދުލް ޣަފޫރު އަލީއަށް އެފަރާތަކީ ސަން އިންވެސްޓްމަންޓުގެ މުވައްޒަފެއް ކަމަށް ސާބިތުކޮށް ދެވެން ނެތްއިރުގަ މި މައްސަލަ ކުރިއަށް ގެންގޮސްފަވަނީ ސާބިތުކޮށް ނުދެވެނީސް މައްސަލަ ކުރިއަށް ގެންގޮސްފަވަނީ އެ ގަޒިއްޔާ 2010 SCA 2 ގަޒިއްޔާ ހިލާފަށް ކަމަށް. އެކަމާ ގުޅިގެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ ފުރަތަމަ ކަމަކަށް ވަޒީފާ ބެހޭ ޓްރައިބިއުނަލްގަ އަބްދުލް ޣަފޫރު އަލީއަކީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑްގެ މުވައްޒަފެއް ކަމަށް ބުނެ ދަފުއެއް ކުރިމަތި ކުރި ފަރާތަކީ މި ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް އިސްތިއުނާފް ކުރާ ފަރާތް. އެ ދަފު ސާބިތުކޮށްދޭން ޖެހެނީ އެފަރާތުން. ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލުން ކަނޑައެޅީ އެފަރާތަށް އެ ދަފު ސާބިތުކޮށް ނުދެވުނު ކަމަށް. އަޅުގަނޑުގެ މުވައްކިލު ޓްރައިބިއުނަލްގަ ބަރޯސާވި ކިތާބީ ހެއްކަކީ ދެފަރާތުގެ ދެމެދުގަ ވެވުނު ވަޒީފާގެ އެއްބަސްވުން. އެ ވަޒީފާގެ އެއްބަސްވުމުން ސާބިތުވާން ހުރި ކަންކަން އެއްފަރާތް ކުރެވިދާނެ ނުވަތަ ނަފީ ކުރެވިދާނެ އެއްވެސް ލިޔުމެއް ޓްރައިބިއުނަލް، މި އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ ނެތްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންކަމުން ޓްރައިބިއުނަލުން މި މައްސަލަ ކުރިއަށް ގެންދިޔަ ގޮތް 2010ގެ ސީއޭ 2އާ ވެސް ހިލާފުވާ ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. ތިންވަނަ ކަމަކަށް މި އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް ގެންނަން ބޭނުންވަނީ، އެބަ ވިދާޅުވޭ އިސްތިއުނާފް ކުރާ ފަރާތުން އެފަރާތުން ހުށަހެޅި ލިޔެކިޔުންތަކަކަށް ރިއާޔަތް ނުކޮށް މި މައްސަލަ ނިންމަވާފައިވާކަން. ހަމައެކަނި ލިޔެކިޔުންތަކަކަށް ރިއާޔަތް ނުކޮށް މި މައްސަލަ ނިންމަވާފައިވާ ކަމަށް ބުނާ ބުނުމަކީ އޭގެ އެއްވެސް ގާނޫނީ ބުރަދަނެއް ދޭންޖެހޭ އެއްޗެކެއް ނޫން. ސަބަބަކީ އެފަރާތުގެ ޒިންމާއެއް އެއީ ރިއާޔަތް ނުކުރީ ކޮން ލިޔުމަކަށްކަން ބަޔާންކޮށްދިނުން. އެ ރިއާޔަތް ނުކުރުމުގެ ސަބަބުން ނިންމުމަށް އަސަރުކޮށްފަވަނީ ކިހާ މިންވަރަކަށްކަން ބަޔާންކޮށްދިނުން. އަދި އޭގެ ސަބަބުން ހިލާފުވެފަވަނީ ކޮން ގާނޫނަކާކަން ބަޔާންކޮށްދިނުން. އަޅުގަނޑަކަށް މި އިސްތިއުނާފް ކުރާ ފަރާތުގެ ނުކުތާތައް ބުނެދިންއިރުގައި، ތަފްސީލްތައް ބަޔާންކޮށްދިންއިރުގައި، މި މިންވަރަށް މި ޒިންމާ އަދާކުރެވުނު ކަމަކަށް ނުފެނޭ. ދެން ކޮން ލިޔުންތަކެއްތޯ ޓްރައިބިއުނަލްއަށް ހުށައެޅިގެން ދިޔައީ؟ އަޅުގަނޑު މި އެބަ ބަހާލަން ދެ ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ ޓްރައިބިއުނަލުން އިޖްރާއީ ނިންމުން ނިންމި ތާރީހު. އިޖްރާއީ ނިންމުން ނިންމާފަވަނީ 27 އޮކްޓޯބަރ 2021ގަ. މި މައްސަލަ ޓްރައިބިއުނަލަށް ހުށަހެޅުނީ 2021 މޭ މަހުގަ. އެންމެ ފުރަތަމަ 2021 މޭ މަހުގަ ހުށައެޅިގެން ދިޔަ އިރުގަ، އެފަރާތުން 5 އޮގަސްޓް 2021ގަ އެބައޮވޭ ސިޓީއެއް ފޮނުވާފަ. އެ ސިޓީގަ ބުނެފައެއް ނޯވޭ މި އެއްވެސް އޮޅުމެއް އަރާގެން އުޅޭ ކަމަކަށް. އެފަރާތުން ބުނެފަ ވަނީ ސަން އިންވެސްޓްމަންޓުގެ މުވައްޒަފެއް ނޫނޭ. އެހެންވީމަ ފޯމް އިސްލާހު ކުރަން އަންގަވާ ދެއްވާށޭ ނުވަތަ ބާތިލް ކޮށްދެއްވާށޭ. ދެވަނަ ކަމަކަށް އަދި ހަމަ މި ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އޭރުގަވެސް އެފަރާތުން ބުނެފައެއް ނުވޭ މި މައްސަލާގަ އޯޝަން އައިލެންޑްސް ތަދައްހުލް ކޮށްދޭކަށެއްވެސް، އަދި އޯޝަން އައިލެންޑްސްގެ ފަރާތުން ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ ގަވާއިދުގެ 16 ވަނަ މާއްދާގަވާ ގޮތުގެ މަތިން ތަދައްހުލް ކޮށްދިނުމަށް އެދިފައެއްވެސް ނުވޭ އެ މަރުހަލާގަ. މި އެއް ކުޑައެއްގެ ދަށުގަ ހިމެނޭ ދެ ކުންފުނި. މި އެއްބަސްވުމަށް ބަލާއިރުގަ އެބަ އިނގޭ ރިޕޯޓް ކުރަން ޖެހޭ ފަރާތަކީ ގްރޫޕް ޖެނެރަލް މެނޭޖަރުކަން، ވަޒީފާގެ އެއްބަސްވުމުގެ ސޮއިކޮށްފަ ތިބީ ގްރޫޕް ރެޕްރެޒެންޓޭޓިވްސްކަން. އެހެންވީމަ، އޯޝަން އައިލެންޑްސްއަށް ނޭނގިގެން ހިނގާގެން އުޅުނު ކަމެއްވެސް ނޫން. ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑަށް މި ވެސް ނޭނގި އޮތް ކަމެއް ނޫންކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ. މި ދެވަނަ ލިޔުމަކަށް މި އަޅުގަނޑު ފާހަގަ މި ކުރަނީ 11 އޮގަސްޓް 2021ގަ ސަން އިންވެސްޓްމަންޓުން ޓްރައިބިއުނަލަށް ފޮނުވި ސިޓީ. މި ސިޓީގަ ވެސް މި ބަޔާންކޮށްފަވަނީ މި އަސްލު ހަގީގަތުގަ މި ސިޓީއަކީ 8 އޮގަސްޓް 2021ގަ އަބްދުލް ޣަފޫރު އަލީގެ ފަރާތުން މި ޓްރައިބިއުނަލަށް ހުށަހެޅި ސިޓީއެއްގެ ރައްދެއް. އަބްދުލް ޣަފޫރު އަލީގެ ފަރާތުން ޓްރައިބިއުނަލަށް ހުށަހެޅި ސިޓީގަ ބުނެފަވަނީ އޭނާ ވަޒީފާ ދިން ފަރާތަކީ މި އެފަރާތުން ގަބޫލުކުރާ ގޮތުގަ ސަން އިންވެސްޓްމަންޓް ކަމަށް، އަދި އޯޝަން އައިލެންޑްސް ކިޔާ މި ކުންފުންޏަކުން އެފަރާތަށް ވަޒީފާ ދީފައިކަން އެފަރާތަށް ނޭނގޭ ކަމަށް. މިކަމާ ގުޅިގެން އޭގެ ރައްދުގަ 11 އޮގަސްޓް 2021ގަ ދެވަނަ ޑޮކިއުމެންޓެއް މި ސަން އިންވެސްޓްމަންޓުން ޓްރައިބިއުނަލަށް ހުށަހެޅި. މީގަ މި އިންކާރުކޮށްފަ ވަނީ މި އަބްދުލް ޣަފޫރު އަލީ އިރުވެލި ރިސޯޓުގަ އަދާކުރި މަސައްކަތުގެ، އެފަރާތުގެ ވަޒީފާގެ ހައިސިއްޔަތުގެ ގޮތުން އެފަރާތުން އެ ބުނާ ބުނުމަކީ ބަލައިގަނެވޭނެ އެއްޗެއް ނޫން ކަމަށް. ދެން ހަމަ އެހެން ބުނެފަ، މި އެ ސިޓީގެ އިތުރަށް ލިޔެފަ ވަނީ މި އެހެން ވީމަ މި އަބްދުލް ޣަފޫރު އަލީއަކީ މި އިރުވެލި ރިސޯޓުގަ މަސައްކަތްކުރާ ފަރާތަކަށް ވާތީވެ ސަން އިންވެސްޓްމަންޓާ ދެކޮޅަށް މި ދައުވާ ނުކުރެވޭނެ ކަމަށް ފެންނާތީވެ ފޯމު ބާތިލްކޮށްދިނުމަށް ނުވަތަ އިސްލާހު ކުރަން އެންގުމަށް. އެއީ ދެވަނަ ސިޓީގެ އެފަރާތުން ފާހަގަކުރި ކަމަކީ. އެއަށްފަހުގަ އެފަރާތުން ހުށަހެޅީ އިޖުރާއީ އިއުތިރާޒެއް. އިޖުރާއީ އިއުތިރާޒްގައިވެސް އެދުނީ ހަމަ އެއްކަމަކަށް، ހުށަހެޅީ އިތުރަށް އޮޕަރޭޓިން ލައިސަންސެއް. އެ އޮޕަރޭޓިން ލައިސަންސް ހުށަހެޅުމަށްފަހު އެފަރާތުން ސާބިތުކޮށްދޭން ބޭނުންވީ، އަބްދުލް ޣަފޫރު އަލީ މަސައްކަތްކުރި އިރުވެލި ރިސޯޓު ހިންގާ ފަރާތަކީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑްކަން. ދެން އެ އިޖުރާއީ އިއުތިރާޒާ ގުޅިގެން 27 އޮކްޓޫބަރު 2021ގަ ޓްރައިބިއުނަލުން ނިންމުމެއް ނިންމެވި. ޓްރައިބިއުނަލުން ނިންމެވީ ހުށަހެޅުނު ލިޔެކިޔުންތަކަށް ބަލާފަ، ކުރިއަށް ދެވެން އޮތީ ވަޒީފާ ދޭ ފަރާތަކީ ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް ކަމަށް ފެންނާތީވެ، ސަން އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑުން އެ މައްސަލާގެ މައުޟޫޢީ ގޮތުން ޖަވާބުދާރީވާން. ދެން އެއަށްފަހު މައުޟޫޢީ ގޮތުން ޖަވާބުދާރީ ވީއިރުގަ މިދެންނެވި ލިޔެކިޔުންތަކުގެ އިތުރުން ދެން އިތުރަށް ހުށަހެޅި އާ ލިޔުމެއް ގޮތުގަ ފެންނަން އޮތީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމުން އިމިގްރޭޝަނަށް 2018ގަ ފޮނުވާފައި ސިޓީއެއް. އެ ސިޓީގަ ބަޔާންކޮށްފަވަނީ، އިރުވެލި ރިސޯޓުގެ ޕްރީ އޯޕެނިން ކަންތައްތަކަށް ވިސާ ހަމަޖައްސާ ދިނުމާ މެދު އޯޝަން އައިލެންޑްސްގެ ރިސޯޓެއް ކަމަށްވާ އިރުވެލި ރިސޯޓުގެ ޕްރީ އޯޕެނިން ކަންތައްތަކުގެ ވިސާ ހަމަޖެއްސުމާ މެދު މިނިސްޓްރީން އިއުތިރާޒު ނުކުރާކަން. ދެން އޭގެ އިތުރުން މި މައްސަލާގަ މި ޝަފަހީ ހެކިންގެ ހެކިބަސް ނެގުނު ދުވަހުގަ އަނެއްކާ އީމެއިލްއެއް ފޮނުވާފަ އޮތް. ސަން އިންވެސްޓްމަންޓުން އެ އީމެއިލްގަ އޮތީ މި ޕެންޝަން އޮފީހު ކޮށާރު ޕޯޓަލްގެ ސްކްރީންޝޮޓެއް. އޭގެން އެފަރާތުން ސާބިތުކޮށްދޭން ބޭނުންވީ މި ޕެންޝަން ޖަމާކުރަމުންދަނީ އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑް ކަމަށް ވާތީވެ މި ސަންއާ ދެކޮޅަށް އަނެއްކާވެސް ކުރިއަށް ނުގެންދެވޭނެ ކިޔާފަ. އަޅުގަނޑު މި ލިޔެކިޔުންތަކާ ގުޅިގެން ފުރަތަމަ ދަންނަވާލަން ބޭނުންވަނީ މިއިން އެއްވެސް ލިޔެކިޔުމަކީ ވަޒީފާގެ އެއްބަސްވުމުން ފެންނަން ހުރި ހަގީގަތްތައް ނަފީ ކުރާ ލިޔުންތަކެއް ނޫނޭ. މިއިން އެއްވެސް ލިޔުމަކީ. ވަޒީފާގެ އެއްބަސްވުމުން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން ފެންނަން އޮތީ ވަޒީފާ ދިން ފަރާތަކީ ސަން އިންވެސްޓްމަންޓުގެ ގޮތުގަ. މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެބުނާ ގޮތަށް މި އޯޝަން އައިލެންޑްސްގެ މުވައްޒަފުންނެއް ނޫންކަން، އޯޝަން އައިލެންޑްސް ކުންފުނިންނެއް ނޫންކަން ވަޒީފާ ދީފަ ވަނީ. އެއީ މި ވަޒީފާ ކަންތައްތަކުގެ ރިޕޯޓް ކުރަން ޖެހޭ ފަރާތަކީ ވެސް ގްރޫޕް ޖެނެރަލް މެނޭޖަރު ކަމަށް، އެއްބަސްވުމުގެ ސޮއިކުރީ ވެސް ކްލަސްޓާ މެނޭޖްމަންޓުގެ ފަރާތުން ކަމަށް ވާތީވެ، އެފަރާތުން އެބުނާ ގޮތަށް އޯޝަން އައިލެންޑްސްއޭ މި ކަން ވަޒީފާ ދިނީ ސާބިތުވާ އެއްވެސް ލިޔެކިޔުމެއް މީގެ ތެރޭ ނެތްކަން ފާހަގަކުރަން. އެހެންވީމާ މި ލިޔެކިޔުންތަކުގެ ބުރަދަނުގެ މި އަލީގަ ޓްރައިބިއުނަލުން އިޖުރާއީ ގޮތުން ގޮތެއް ނިންމެވުމަށް ފަހުގަ، ދެން އިތުރަށް ލިޔެކިޔުން ހުށަހަޅާ އީމެއިލްތައް ފޮނުވާ، ހަމަ ފެންނަ އީމެއިލްއެއް ހަމަ ފޮނުވާލާ އުސޫލުން ޓްރައިބިއުނަލުން ބަލައިގަންނާނެ ކަމަށް ހީކުރުމަކީ ވެސް އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. ޓްރައިބިއުނަލްގެ ގަވާއިދުގައި އެބަ އޮވޭ ހެކި ހުށަހަޅާ ކަމަށް ވެއްޖިޔާމު ވަކި އިޖުރާއަތްތަކެއް ތަރުތީބު ކޮށްދީފަ. އެ އިޖުރާއީ ތަރުތީބުތަކުގެ ބޭރުން ހަމަ މައްސަލާގެ ހަސްމުން ހުށަހަޅާ ހުރިހާ ލިޔުމެއް ބަލާގަތުމަކީ މައްސަލާގެ އެންމެ އިންސާފުވެރި ގޮތަށް ވާނެ ކަމަށް ވެސް ނުދެކެން. ދެން އޭގެ އިތުރުން އޭގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ މި މައްސަލަ ހުށަހެޅުނުތާ އެތައް ދުވަހެއް ފަހުން، އެތައް މަސް ދުވަހެއް ފަހުން، މާނަޔަކީ މޭ 2021ގަ މައްސަލަ ހުށަހެޅި، މައްސަލަ ހުށަހަޅާފަ 2022 ޖެނުއަރީގަ ފުރަތަމަ ސަން އިންވެސްޓްމަންޓްގެ ފަރާތުން ރަސްމީކޮށް އެދިފަ ވަނީ މި މައްސަލާގެ ތެރެއަށް އޯޝަން އައިލެންޑްސް ޕްރައިވެޓް ލިމިޓެޑް ތަދައްޚުލް ކޮށްދެއްވުން. އެއީ މައްސަލަ ހުށަހެޅުނުތާ ގާތްގަނޑަކަށް 11 މަސް ދުވަސް ވަރު ފާއިތުވި ފަހުން. އޭރުގެ މައްސަލާގެ މުހިއްމު ނިންމުންތަކެއް ވަނީ ނިންމަވާފަ. މައްސަލާގެ މުހިއްމު ލިޔެކިޔުންތައް ވަނީ ބަދަލުކޮށްފަ، މައްސަލަ ވަނީ ނިމުމަކާ ގާތަށް ގޮއްސަ. އެހެންވީމަ އެފަރާތުން ހުށައެޅި، އަދި ހަމަ އެ ދުވަހުގަ އޯޝަން އައިލެންޑްސްގެ ފަރާތުން ހަމަ 2022 ޖެނުއަރީ 18ގަ އޯޝަން އައިލެންޑްސްގެ ފަރާތުން ވެސް އެދުނީ މި މައްސަލާގެ ތެރެއަށް ތަދައްޚުލު ކޮށްދެއްވަން. ހަމަ އަޅުގަނޑު މިދެންނެވި ފަދައިން އޭރުގަ އޮތީ މައްސަލަ ވަރަށް ބޮޑަށް ކުރިއަށް ގޮއްސަ މުހިއްމު ނިންމުންތަކެއް ނިންމަވާފަ، މި މުހިއްމު ލިޔެކިޔުންތައް ބަދަލުކޮށްފަ. އެ ހާލަތުގަ މި އޯޝަން އައިލެންޑްސް ތަދައްޚުލު ނުކޮށްދިނުމުގެ މި އިޚްތިޔާރު ވެސް ޓްރައިބިއުނަލަށް ލިބިގެން ވާކަން ފާހަގަކުރަން. އަސްލު ހަގީގަތުގަ މި މައްސަލަ ޓްރައިބިއުނަލަށް ހުށައެޅީއްސުރެ ސަން އިންވެސްޓްމަންޓް މި ތަމްސީލު ކުރައްވަމުން ގެންދެވި މި ގާނޫނީ ވަކީލުން ހިމެނޭ ލޯ ފާމަކުން. އެފަރާތަށް އަސްލު ހަގީގަތުގަ އެނގެން ޖެހޭނެ ކޮބާކަން މައްސަލާގެ މަސްލަހަތު އޮތް ފަރާތްތަކުގެ ހައްގުތަކަކީ. މާނަޔަކީ އޯޝަން އައިލެންޑްސްގެ މަސްލަހަތެއް މީގެ އޮންނަ ކަމަށް ވާނަމަ، ނުވަތަ މި ސަން އިންވެސްޓްމަންޓުން އޯޝަން އައިލެންޑްސް ތަދައްޚުލު ކޮށްދޭން އެދޭ ކަމަށް ވާނަމަ، މައްސަލާގެ ކުރީކޮޅުގަ މިކަންކަން ފާހަގަކުރަން ޖެހޭނެ. މައްސަލާގެ ކުރީކޮޅުގަ މިއިން އެއްވެސް ކަމެއް ފާހަގަ ނުކޮށް އޮވެ މައްސަލަ ނިމެން ކައިރިވެފަ ވަނިކޮށް މިކަހަލަ ކަންކަން ފާހަގަ ކުރިޔަސް ހައްގެއްގެ މަތީ ނިދާފަ އޮވެފަ، އެ ހައްގުގެ ބޭނުން ފަހުން ހިފަން ޖެހޭއިރުގަ އެ ހައްގުގެ ބޭނުން ހިފުން، އެ ހައްގު އެފަރާތަށް ބީވެގެން ހިނގާދާނެ ކަމަކީ އެފަރާތުން ސަމާލުކަން ދޭން ޖެހޭނެ ކަމެއް. އެހެންވީމަ، ޓްރައިބިއުނަލުން އަސްލު ހަގީގަތުގަ މި ހުރިހާ މިކަންކަން ނިންމާފަ މިއޮތީ މި އެންމެ ރަނގަޅަށް. ގާނޫނާ ހިލާފަށް ސަން އިންވެސްޓްމަންޓް ނުވަތަ ޝަރުއީ ނުވަތަ ގާނޫނީ އެއްވެސް ހަމަޔަކާ ހިލާފަށް ސަން އިންވެސްޓްމަންޓް މި މައްސަލަ، ސަން އިންވެސްޓްމަންޓާ ދެކޮޅަށް މައްސަލަ ހިންގިދާނެ ކަމަށް ނިންމަވާފަ އޮތީ މި އެއްވެސް ޝަރުއީ ނުވަތަ ގާނޫނީ އުސޫލަކާ ހިލާފަށް ކަމަށް ފެންނަން ނެތްކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެހެންވީމަ، މި ޓްރައިބިއުނަލުން އަސްލު މި މައްސަލަ ނިންމަވާފަ ވަނީ މި އެފަރާތުން އެބުނާ މި ވަޒީފާ ބެހޭ ގާނޫނުގެ 27 ވަނަ މާއްދާއަކާ ޚިލާފަށް ވެސް ނޫނޭ، އަދި 271 ހައިކޯޓު ގަޒިއްޔާއަކާ ޚިލާފަށް ވެސް ނޫނޭ، އަދި މި 2010 އެސްސީއެސް 02 ގަޒިއްޔާއަކާ ޚިލާފަށް ވެސް ނޫނޭ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފާހަގަކުރަން ބޭނުންވަނީ. އެހެންވީމަ، ޓްރައިބިއުނަލްގެ ނިންމުން ދަމަހައްޓަވާ ދެއްވުން އެދި ދަންނަވަން. އަދި އަޅުމެން މިއަދަށް ތާވަލް ކުރި ވަގުތު ހަމަވުމާއެކު އަޅުގަނޑު މިއަދަށް އަޑުއެހުން ނިންމާލާނަން. ދެން ބޭއްވި އަޑުއެހުމެއްގަ އަޅުގަނޑު އިސްތިއުނާފް ކުރައްވާ ފަރާތަށް ރައްދު ދިނުމަށް އަޅުގަނޑު ފުރުސަތު ދޭނަން. އިނގޭތޯ؟ މިއަދަށް ތާވަލް ކުރުން ޝަރީއަތު މަޖިލިސް ނިމުނީ.